기독교 한국심례회가 의장단 이취임 예배를 진행했습니다. 신임 총회장 이종석 목사는 정직하고 공정하게 총회 업무에 임하겠다고 밝혔습니다. 장정훈 기자가 보도합니다. 기독교 한국침례회가 제79대 의장단의 취임 감사 예배를 대전 한국침례신학대학교에서 진행했습니다. 지난 정기총회에서 총회장으로 당선된 이종석 목사는 모든 일에 하나님께 기도하고 나아가겠다며 맡겨진 총회 업무를 잘 수행하겠다고 말했습니다. 제가 1년 동안 임원들과 함께 할 일은 여러분들을 최선을 다해 섬기는 일이라고 생각합니다. 마음과 정성을 다해 섬기고 모든 역량을 다 동원해서 최선을 다해 정직하게, 공정하게, 공감이 가도록 일을 하고 섬기도록 하겠습니다. 홍석훈 제1부총회장은 이날 함께하는 총회장을 잘 섬기고 총회와 교회를 잇는 징검다리 역할을 하겠다고 취임사를 전했습니다. 임기를 마치며 자리에서 물러난 직전 총회장 김인환 목사는 새롭게 업무를 이어갈 임원단을 위해 기도로 지원해달라고 당부했습니다. 지금까지 기다려주시고 또 지지해 주시고 또 부족한 부분 넓은 마음으로 이해해 주신 것 진심으로 감사드립니다. 또 새로운 시대를 또 그 시대 가운데 하나님의 역사하심을 함께 힘 모아 주십시오. 이날 새 총회는 전도부와 교육부를 포함한 11개의 총회산하 부서장과 2명의 감사에게 임명장을 수여했습니다. 새롭게 임기를 시작한 임원단은 연금의 폭넓은 적용과 이를 관리할 연금국 설립, 목회자 직무교육과 교단위원회 통폐합 등 교단 발전과 미래 세대를 준비하는 토대를 마련하겠다고 밝혔습니다. 구티비 뉴스 장정훈입니다.